국제정원 박람회가 동작구 보라매 공원에서 개최됩니다. 수만 개의 꽃들로 이루어진 정원과 음악 분수와 다양한 푸드트럭들이 준비되어 있고 멋진 공연을 보면서 다양한 먹거리로 숲속 야장 가능하고 캠핑존에서 기름기 쫙 빠지고 윤기 넘치는 바베큐와 후식으로 추러스까지 생각나면 필수. 다양한 캠핑 장비와 소품들까지 볼 수도 있고 지역 상품과 다양한 물건들로 볼거리가 가득하고 크고 멋진 호수와 숲길을 산책하며 힐링하러 오세요.